잠깐 시간 될까? 만날 수 있을까? 별일은 아니고 그냥 보고 싶어. 그래 묻지 말고 대답해 줄래? 그럼 나게 네 설레 장난치지 말고 내게 답해줄래? 혹시 근데 말야 내 고백 말이야 답 안 해줬잖아. 너는 나 어떤 것 같아? 부담 안 가져도 돼 진짜야. 나는 괜찮아. 마음이 정리될 때까지 기다릴게. 내가 그리 갈게.